콘서트전 축하의 밤에 이렇게 가인이를 초대해 주셔서 진심으로 감사합니다. 네, 어떻게 앞서 무대 재밌게 즐기시고 계시나요? 안 추우세요? 괜찮으세요? 우리 진도 국민 여러분 그리고 관광객 여러분 감기 걸리시면 안 돼요. 감사합니다. 그리고 또 우리 팬카페 어게인분들이 전국 각지에서 버스 5대를 타고 또 이렇게 진도까지 와주셨습니다. 감사드립니다. 네, 콘수님 인기 보셨죠? 네, 박지은 언니 네 오셨어요. 네, 가인이 인기 보셨죠? 오늘 여기 너무 적어, 자리가 너무 적어갖고 사람들이 다 오지를 못했어요. 그쵸? 더 크게 해야 돼요. 네, 네, 아버님이 약주를 좀 많이 하신 것 같은데 괜찮으시죠? 네. 감사합니다. 네, 방금 가인이여라라는 노래를 들려드렸는데 가인이가 또 좀 일을 냈어요. 네, 우리 전국 우리 중학교 2학년 교과서에 가인이여라 노래가 우리 학생들 교과서에 음악 교과서에 노래가 실렸다고 합니다. 네. 네, 그래서 우리 진도의 딸로서 정말 저도 자랑스럽고 뿌듯하고 앞으로도 이렇게 좋은 일을 많이 만들어내는 그런 자랑스러운 진도의 딸로 더욱더 발전하는 그런 가수가 되도록 노력하겠습니다. 감사합니다. 네, 오늘 좀 날씨가 추운 관계로 빗방울도 살짝씩 떨어지고 있는 것 같은데 신나게 노래 한번 불러볼까요? 네, 그럼 이어서 제 노래 엄마리랑 들려드리겠습니다. 함께 즐겨주세요. 감사합니다. 자, 다같이 어깨춤 한번 춰볼까요? 덩실덩실. 엄마리랑
알았어. 약주를 많이 잡쌌구만. 앉아있어. 알았으니까. 감사합니다. 어떻게 이제 흥이 조금씩 올라오세요? 감사합니다. 가인이가 또 최근에 진도를 많이 빛내고 있습니다. 편스토랑 혹시 보셨어요? 편스토랑에 나가서 우리 진도, 대파, 울금을 또 자랑을 하면서 소개하면서 울금 반개탕으로 어머니와 같이 방송에 나가서 1등을 했어요. 그래서 이제 그 제품으로 기부를 하는 정말 좋은 일을 하고 있습니다. 방송에 나가서 대파도 홍보도 하고 울금도 홍보도 하고 얼마나 좋습니까? 그치요? 가인이가 이러고 진도를 알리고 빛내고 있어요, 군수님. 그리고 또 얼마 전에 또 백반기행 보셨어요? 또 우리 진도 경제를 살리려고 원래는 백반기행에서 어디 경기도로 가재요. 내가 진도 경기도 가서 홍보를 뭐던데 하고 있어, 진도 사람이. 이왕이면 우리 진도로 가서 우리 진도 식당들을 홍보를 합시다 해갖고 꼭 또 새벽부터 내려와갖고 진도를 10군데를 갔어, 식당을. 그래가지고 진도를 또 식당을 널리 알려가지고 오늘도 사람이 예약이 안 돼가지고 자리가 없어서 많은 분들이 또 이렇게 찾아서 맛집을 가셨다고 하더라고요. 어떻게 잘하고 있습니까? 네. 이렇게 방송을 하나하나 할 때마다 관광객 여러분들이 또 진도를 찾아주셔서 저는 진도 홍보대사로서 너무너무 뿌듯하고 자랑스럽게 또 생각하고 있습니다. 앞으로도 초심 잃지 않고 열심히 알리는 그런 가수 될 테니까요. 응원 많이 해주세요. 우리 진도 국민들이 이뻐해줘야 저기 서울 가갖고 이쁨을 많이 타재. 그래요, 안 그래요? 감사합니다. 네, 이어서 또 가인 노래 또 한 곡 더 들려드릴 텐데 이번에는 제가 또 신곡이 나왔어요. 서른도 선배님께서 가인이한테 신나는 댄스곡을 선물해줬는데 가인이가 원래는 30cm 이상을 못 벗어나 춤을 못 춰갖고 노래는 기가 막히게 잘한디 춤을 못 춰갖고 근데 서른도 선배님께서 곡을 주셨는데 어떻게 댄스곡 빠른 곡이어갖고 춤을 춰야겠더라고요. 그래서 어떻게든지 춤을 살짝 춰볼 텐데 그것도 이쁘게 봐주셔야 돼요. 아시겠죠? 그래서 이 노래를 듣고 어디 에어로빅 가깝고 어디 수영장 가갖고 많이 틀어가지고 이 춤에다가 이 노래에다가 많이 움직이세요. 아시겠죠? 그래야 대고 건강해져요. 네, 그럼 이어서 제 노래 사랑의 만보 들려드리겠습니다. 함께 즐겨주세요.
여기 조금 비비에 어짜요? 움직여 본다고 봤는데 여러분들 눈에는 귀엽죠? 나는 죽는다고 했는데 이제 가인이가 노래도 잘하는데 춤도 잘 추죠? 감사합니다. 앞으로도 만능의 엔터테이너가 돼서 신도를 알리는 그런 가수가 되겠습니다. 감사합니다. 네, 오늘 날씨가 추울 것 같아서 곡수를 다 줄여버렸는데 이제 날씨가 조금 괜찮은 것 같아요. 날씨가 이제 풀렸어. 이제 흥도 올라오시고 몸에서 열이 나요? 안 나요? 좀 나요? 인자 열이 나면 뭐 돼? 이제 노래가 다 끝났는데. 노래 3곡을 약속을 하고 했는데 다 끝났어 이제. 어떻게 이제 그냥 집에 갈까요? 아니면 말을 속 시원하게 해보라 그냥. 어쩐다고요? 앵콜이라고? 앵콜이에요? 시원찮은데 어떻게 앵콜 한번 할까요? 원래는 추워갖고 우리 어머니 아버지 감기 걸리시면 안 돼서 빨리 끝내려고 했는데 내가 이 앵콜 받아갖고는 내가 그냥 가면 큰일 날 것 같아. 그러면은 앵콜 받았을 때 신나는 메들리 한번 갈까요? 그럼 신나는 메들리 가보겠습니다. 자, 백수를 조금 더 밝혀주세요. 동강 강바다를 심한 폭을 스치며 거긴 남노라하니 서치 보네 그네 사고 이면 누가 몰아갔나 늙으신 부모님을 내가 모시고 에헤야 에헤야 너를 찾아 산대를 쳐라 우리 친구 국민 여러분 즐거우세요? 즐거우신 분들 박수! 영상! 좋다! 자, 이어서 용두산 알려지 가보겠습니다.
친도 딸인데 어떻게 안 이쁠 수가 있겠어. 호박이어도 이쁘고 돌멩이여도 이쁠 것이야, 그죠? 근데 가인이가 조금 더 이뻐졌죠. 최근에 살이 한 3kg 빠졌거든요. 그래갖고 보는 사람마다 이뻐졌다고 난리여. 방송도 잘 나와갖고 이제 화면빨이 잘 받아갖고, 네, 그래서 실물로 보시는 분들은 깜짝 놀래가지고, 네, 이쁘죠? 네, 감사합니다. 옆에서 어떤 분이 순단이 딸 잘해라, 누가 그랬어? 우리 엄마랑 친구세요? 친구야? 순단이 딸이 잘하긴 잘해. 감사합니다. 내일도 또 공연이 또 있고 하니까요. 여러분 가지 마시고 진도에서 주무시고 맛있는 거 드시고, 아시겠죠? 진도 여행 잘하고 가세요. 네, 여기서 인사드리겠습니다. 여러분 감사합니다. 아유, 고맙습니다. 살뜰